బా ఇవేమబ్బా ఇంత అలరిస్తాండాయి, కవిస్తాండాయి. కాస్మోస్ అంటే ఇంత అంత కాదు, నేను చెప్పినాను కదా వీటి పేరులోనే ఉంది కవించే తత్వం. చాలా బాగా కవిస్తూ ఉండాయి. ఇంకా మళ్ళీ ఇంకా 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 చూద్దాం అనిపిస్తుంది మనకైతే గన. చూడండి ఎంత బాగా అలరిస్తాండాయి ఈ బ్యూటిఫుల్ గార్డెన్లో. ఈ ఫ్రెష్నెస్ అయితే హెల్తీగా ఉండేది ఇంపార్టెంట్. మెయిన్ ఆ హెల్తీనెస్ అనేది మనకు బాగా తెలిసిపోతుంది చెట్లల్లో. చూడండి ఎంత ఫ్రెష్గా ఉంటుందో, ఇదే ఇంక ఫ్రెష్నెస్ అంటే. ఎంతో బ్యూటిఫుల్గా ఉంటాయి ఈ పూలు అయితే గన. మనకి ఎండాకాలంలో మంచిగా ఇవి పూలు ఇట్లా ఎండిపోతాయి కదా, అప్పుడు మనకు మునకలన్నీ అట్లే పెట్టుకొని బాగా ఎండబెట్టేసిందని వర్షాకాలంలో ఇట్లా చలినామంటే చాలు ఎక్కడంటే అక్కడ మంచిగా స్ప్రెడ్ అయిపోతాయి. ఫ్లవర్స్ కూడా మంచిగా వస్తాయి. చూడండి ఎంత బాగుందో అసలుకి. చెప్పాలంటే మనకు మాటలు కూడా చాలవు, అంత బాగుంటాయి కాస్మోస్ గార్డెన్లో. వనం అయిపోతుంది ఇంకా కొన్ని రోజులకి. ఇంకా ఎక్కువ మొగ్గలు వేసేసినాయి, ఫుల్గా వనం అయిపోయినాక మళ్ళీ మీకు ఇంకో వీడియో చూపిస్తాను. కాకపోతే నేను ఒక స్మాల్ టిప్ ఏమరా అంటే, ఇలాంటి ఎండిపోయినవన్నీ మనం అక్కడ ఇక్కడ తారాడుకోకుండా మనమే ప్రిజర్వ్ చేసుకొని ఎండబెట్టేసిందను విత్తనాలు పెట్టుకున్నామంటే ఊరికి వర్షాకాలంలో అట్లా ఇసిరేసేయండి. ఎక్కడ చూసినా కుప్పలు వచ్చేస్తాయి. నేను అదే చేసిండేది. చూడండి ఎక్కడ చూసినా అల్లకపోయినాయి అట్లే. ఈ చిన్నవిగా వస్తూ ఉంటాయి, వాటంతట అవే పెరుగుతూ ఉంటాయి. మనమేం రిస్ట్రిక్షన్స్ పెట్టిన అవసరం లేదు, ఇక్కడ పెడదాము అక్కడ పెడదాము అని అనేసి. వాటంతట అవి ఎక్కడే పెరిగితే పెరగనీలే అని చెప్పి నేను వదిలేసినాను అట్లే గార్డెన్లో. అంతే, మనం ఎక్కువ కేర్ తీసుకుంటే కూడా అవి ఒక్కోసారి చెప్పిన మాటలు వినవు. వాటంతట అవే ఎక్కడన్నా పెరగనీలే అని చెప్పి ఫ్రీగా వదిలేస్తే కన్నా వాటి అంతట అవే ఫ్రీగా పెరుగుతూ ఉంటాయి. ఇక్కడ ఇంకా తులసమ్మ కూడా వస్తూ ఉంది, చాలా బ్యూటిఫుల్గా అయితే ఉంది. ఓ సూర్యుని చూస్తుంది ఈ పువ్వు, చూడనీలే సూపర్గా ఉంది కదా ఫ్రెండ్స్. ఇటు తులసమ్మ అలరిస్తూ ఉంది ఫ్రెష్గా. ఇంతే ఫ్రెండ్స్, మనం ఏం రిస్ట్రిక్షన్స్ ఇవ్వనవసరం లేదు చెట్లకి. వాటంతట అవే పెరిగితే వాటికి ఇంకా బాగా ఆనందంగా పెరుగుతూ ఉంటాయి. చిన్నది ఏదో ఇది ఇన్సెక్ట్ లాగా ఉంది. సరే ఉండని, ఇలా అదేం చేస్తుంది, నేను వదిలేసినాను. బాయ్ ఫ్రెండ్స్, సండే ముచ్చట్లు ఇవన్నీ.